హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఫార్మ్స్. నా పేరు కిరణ్. నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టు ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, అలా గంట సింబల్ యాక్టివేషన్ చేసుకోండి. సో చాలా రోజులు అవుతుంది, ఒక 10 days అవుతుంది అనుకుంటాం మేబీ వీడియోస్ పెట్టక. సో ఇంటి దగ్గర కొద్దిగా వర్క్ నడుస్తుంది, సో అందులో బిజీ ఉన్నా. సో దానికి సంబంధించిన వీడియో రేపు అప్లోడ్ చేస్తాను. సో ఈరోజు ఏమంటే, ఈరోజు కాదు, ఇది ఒక 5 days అవుతుంది ఈ వీడియో తీసి, కానీ ఇప్పుడు పోస్ట్ చేస్తున్నాం. సో చాలా రోజుల తర్వాత మా మేకలకి దిష్టి ఇవ్వడం జరిగింది. సో అప్పుడప్పుడు ఇలా ఉంటుంది కదా, అమాస అట్లా అకేషన్స్ ఏమైనా వచ్చినప్పుడు మా అమ్మ దిష్టి తీస్తుంది అన్నమాట. సో నమ్మే వాళ్ళు నమ్ముతారు, దిష్టిని నమ్మని వాళ్ళు నమ్మరు, అది మ్యాటర్ కాదు. బట్ ఈ మధ్య ఏమైందంటే, కొంచెం మంది సరౌండింగ్ వాళ్ళ నజర్ ఎక్కువ పడ్డది మేకల మీద. ఎలా అంటే లైక్ మన గేట్ ఉన్నది కదా, సో గేట్ పరద చినిగిపోవడం వల్ల సో అవన్నీ బయటకు కనిపిస్తూ ఉన్నాయి. అండ్ మేకలు కూడా గేట్ దగ్గర ఉండడం వల్ల కొంచెం నజర్ ఎక్కువ పడ్డది. అబ్బాబ్బా ఇట్లా అంటారు కదా చూసి. సో అందుకని మా అమ్మ దిష్టి తీస్తుంది అన్నమాట. నరుని దృష్టికి నల్లరాయి బద్దలైంది అంటారు కదా, మా అమ్మ దిష్టి తీస్తుంది అన్నమాట. సో దిష్టి కోసం రాక్ సాల్ట్, దొడ్డుప్పు ఉంటుంది కదా, సో దొడ్డుప్పు, మిరకాయలు, సో అలాంటివి యూజ్ చేసి సో తిప్పింది మొత్తం. ఇప్పుడు మీకు అనిపిస్తుందిగా, అన్ని గోడ్స్కి తిప్పి అలాగే షెడ్డుకు తిప్పి మంటలు వేసేస్తుంది, చిటపడ అంటూ ఉంటాయి అన్నమాట. సో మీరు కూడా ఇట్లాంటివి ఏమన్నా ట్రై చేస్తారా? కింద కామెంట్ చేయండి. మామూలుగా అందరు దిష్టి బొమ్మలు అవి పెడతా ఉంటారు ఫామ్కి, కానీ ఇలా అప్పుడప్పుడు దిష్టి తీసి ఏమన్నా అలవాటు ఉంటే కింద కామెంట్ చేయండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్. పొడి, పచ్చిమిర్చి, మొత్తం అన్ని మసాలా దినుసులు వేసిన. అరే ఆగండి రా బాబు, ఆగండి. ఏయ్ అవరా, ఎందుకు అట్లా చేస్తున్నారా? భయపడుతుంది నేను చూసి. కొత్త క్యాండిడేట్ వచ్చిందని భయపడుతున్నాను.